เข้าครัวเฮ็ดกับข้าวกันอีกแล้วจ้าพี่น้อง วัตถุดิบในมื้อนี้เฮาก็ได้มาจากท่งไฮ่ท่งนาคือเก่า ก็ย้อนว่ามื้อนั้นเนาะไปหาจับกบจับเขียดมาได้ ก็เลยสิเอามาแกงใส่หน่อไม้ส้มในมื้อนี้ บ่เว้าหลาย ยายห่างย่างเข้าในสวนไปหาอุปกรณ์มาใส่แกงเนาะพี่น้อง แกงในมื้อนี้เฮาก็สิใส่หน่อไม้ส้มเนาะ ทีแรกก็ว่าสิแกงซื่อๆ มันก็บ่อยากแซ่บปานใด เพราะว่าบักบวบก็บ่มี เผอิญว่าเหลียวไปเห็นหน่อไม้ส้มเนาะ บ่ได้กินเฮิงแล้ว ก็เลยว่าสิแกงใส่หน่อไม้ส้ม ตักออกมาจากกระปุกแล้วก็สิเอามาล้างมาบีบมาคั้นน้ำส้มมันออกให้เรียบร้อย นี่คือวัตถุดิบหลักของเฮา นั่นคือเขียดโม่แล้วก็ปลาดุกประมาณสองสามโต ต่อมาเฮาก็สิมาตำบักพริกบักพาย ใส่ตะไคร้ ใส่หัวหอมเนาะ ตำให้มันแหลกดีแล้วก็สิเอามาเทใส่กัน ขั้นตอนแรกเฮาก็ต้องเอาไปคั่วซะก่อนให้น้ำมันออกมาจักหน่อยหนึ่ง เฮาจั่งค่อยเติมน้ำลงไปเนาะ ให้มันมีกลิ่นหอม หลังจากที่เติมน้ำลงไปแล้วก็ปิดฝาหม้อไว้จักคราว ปล่อยให้มันเดือดเนาะ แล้วก็สิมาปรุงรสกันต่อ เครื่องปรุงก็สิมีรสดี น้ำปลา ปลาแดก ชูรส ส่ำนี้เลย บ่ต้องใส่อิหยังหลาย คนให้ทุกอย่างมันเข้ากันดี แล้วก็ซิมรสชาติเบิ่ง ซิมรสชาติเบิ่ง นัวถืกใจแล้วก็สิหว่านผักอีตู่ลงไป แต่ว่ามื้อนี้ผิดพลาดทางเทคนิคแหน่น้อยหนึ่ง หลงใส่ใบบักกูดพี่น้องเอ้ย แต่ก็ไคอยู่ ยังแซ่บคือเก่า แนวอยู่แนวกินเฮาก็แล้วเป็นที่เรียบร้อย ก็จัดแต่งแบ่งบายพาข้าวขึ้น โทรเอิ้นเจ๊ปูมากินข้าวแลงนำกันมื้อนี้ มาเด้อจ้า กินข้าวแลงนำกัน